짜뽕!! 뿌옹... 찌찌! 찌! 찌! 찌찌! 찌찌뽕! 찌찌뽕! 누가 봐, 누.. 여기 있잖아. 여기 있잖아! 으하하하하 박진주입니다 언니 많이 먹어 먹어라 언니 먹기 싫으면 먹지마 아니야 맛있어 잘 먹네 잘 먹으려고 사오고 싶어 그만 드세요 그렇게 드시려면 아니 잘 먹고 있어 제 입맛까지 뚝뚝 떨어지는 거 같아서 그래요 음 맛있어 음 맛있다 더 맛있게 먹을 수 없나 음 맛있다 언니 언니 목록 보니까 나도 입맛이 떨어진다 아 하람이 음 맛있게 먹어야지 그게 뭐야 음? 입맛 뚝뚝 떨어지게 음? 드세요 아 나 그만 먹을래 아 입맛 떨어졌어 나 언니 많이 먹어 언니 많이 먹어 언니 많이 먹어 음 맛있어 음 맛있어 음 맛있어 음 맛있어 밥 먹어요 밥이나 먹어 이거 먹자 배고파해서 어 먹자 나가자 아 뭘 나가서 보고 집에서 먹어 면종류 어때 면종류 맛있겠다 까르보나라 아 맛있겠다 까르보나라 이런거 아 느끼해 안 먹어 딴거 먹어 딴거 야 국밥이나 먹어 국밥 아우 씨 할아버지야 알리오 올리오 뭐 올리오? 알리오 올리오 아이 야 저 국밥이를 먹어 아니 알리오 뭐시기 그거 먹으면 저거 멀리 가야 되잖아 우리 집 앞에 국밥이 있어 근데 국밥이 왜 먹고 싶어요? 그냥 한 그릇 빨리 먹고 나온거지 오랜만에 만났는데 가서 사진도 찍고 해요 인스타 올리게 나 한통 안 올리게 제일이야인데 왜 그 인증하는거야 그냥 인스타 충들은 원래 그래 국밥 찍어 올리면 되잖아 국밥 찍어 올리면 좋아요가 안 눌린다고 좋아요가 눌리냐면 국밥은 아니대요 인정 인정 적어도 피자 한판에 치즈가 늘어나는 이런거 아 맛있지 순댓국 순댓국에 곱창 하나 올라가 있으면 좋아 파스타 이런거 딱 올라가는 순간 좋아했다 타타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 타 이렇게 급작스럽게? 그러면 내가 살 테니까 그냥 순댓국 먹어. 됐지. 가자. 나 순댓국 원래 좋아해. 나도 그렇지. 가자. 나가자. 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 맛있겠다. 아 느끼해. 아 느끼해. 인정 인정. 인정 인정. 됐지? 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 가자. 가자. 고기 맛있게 먹을게요. 아 뭐해. 안 잘려. 맛있게 잘라. 아 하지마. 하지마 하지마. 아니 아니겠잖아 그거는. 아니 아니겠잖아 그거는. 아 진짜. 저기 진주 씨. 이런 거 고기 먹지 마세요. 결국 태우고 말았다 그녀. 진주 씨도 맛있게 한번 먹어 주세요. 아 맛있다. 입에 있는 거 뭐예요? 어 귀여워. 어우 Canadصuki와 조 번째jeong 잘 Hindust 아니 비교가 너무 되는데 돈 쌈기면 너무 깨잡거리고 먹어요. 아니야 맛있어. 아 맛있다. 잠재 저 고개 먹는 거 맞아요? 입에 들어갈까 300년 걸렸어 와 안 넣어 절대 안 넣어 입에 와 안 걸릴 거 같아 씹어 제발 씹어 혹시 고기 제가 억지로 먹으려고 했는데 근데 음식에 대한 열정이 없어 밥을 먹고 살아야 할 거 아니야? 아 맛있다 먹어보자 야 그럴 건 먹지마 고기 맛있게 먹을게요 고기 맛있게 먹을게요 고기 맛있게 먹을게요 야 자 아 진짜 아 진짜 고기 먹지 마세요 고기 먹지 마세요 고기 먹지 마세요 너무 맛있다 며쩡 야 그럴 건 먹지마 야 그럴 거면 먹지 마 야 그럴 거면 먹지 마 네 한 번 먹어볼게요 그래 별로 안 매운데 별로 안 매운데 별로 안 매운데 별로 안 매운데 배 아픈데 나도 배 고파 밥 먹을까? 뭐 먹을 거야? 야 약간 느끼한 거 땡기고 약간 얼큰한 것도 좀 땡기고 나도 어제 술 모아서 매운 거 땡기고 그래 뭐 먹지? 짜뽕! 찌찌! 찌! 찌! 찌찌뽕! 찌! 찌! But 이제 노 누가 봐도 여기 있잖아 여기 있잖아! 으하하하하하 cog 나도 배고파 나도 배고파 밥 먹을까? 짜뽕 찌찌뽕 안 먹을 구독과 좋아요 알림 설정은 사랑입니다 사랑해요 사랑해요 완전 사랑해요 사랑합니다 아직 안했어요? 왜요? 왜요? 왜요?